రోజు 1000 కమలాలతో శివలింగానికి అర్చన చెయ్యాలని నియమం పెట్టుకున్నాడు. రోజు చేస్తున్నాడు అలాగా. ఆయన ఏదో దాన్ని ఒక 21 రోజులు నియమం పెట్టుకున్నాడు. 20 రోజులు సాగింది. శివుడు ఊరుకుంటాడా? విష్ణువైనా సరే పరీక్షే. చివరి రోజు పరీక్ష పెట్టుకుంటా సర్టిఫికెట్ యూనివర్సిటీ వాళ్ళు కూడా ఇవ్వరు కదా, దేవుడేలా ఇస్తాడంటే. 21వ రోజు ఇంకా పూజ ముగుస్తుంది కదా అని విష్ణుమూర్తి సంబరంగా ఉన్నట్ట. రోజు చెరువులో 1100 కమలాలు పైన పోస్తున్నా, నేను 1000 కోస్తున్నాను, బాగున్నావు చూసి అంచేత అలా అని పెడితే ఆ వేళ ఆశ్చర్యకరంగా 999 పూసాయి. ఎంత వెతికినా 1000 కమలం కనపడలేదు. ఏమిటిది? ఒక్క కమలం తక్కువైంది, ఈ కమలం ఎక్కడి నుంచి తేవాలి అనుకుంటే ఆయనకి ఏమొచ్చిందంటే, నన్ను అందరూ కమలాక్షుడు అంటారు కదా, నా కళ్ళు కమలాలే కదా, కమలం తక్కువైతే ఏమైంది, ఇంకోటి తక్కువైనా పర్వాలేదు, నాకు 2 కళ్ళు ఉన్నాయి కదా అని ఒక కన్ను బాణంతో తీసి శివుడు పాదాల ముందు పెట్టాడమ్మా. అది విష్ణువు యొక్క భక్త కన్నప్పెంతో విష్ణువంతి.